నతానీయులకి దేవుని మాట అంటే గౌరవం, దేవుని మాట అంటే ఆశ. దేవుని వాక్యాన్ని ధ్యానించేవాడు, దేవుని మాట కొరకు ఆశ కలిగిన వాడు, ఎవరైతే ఆయన కొరకు ఆశ కలిగి ఉంటారో ఆయన వారిని చూచును అనేది నిదర్శనం. ఇలాంటి ఆశ ఉండాలి. ఎలాంటి ఆశ? ఏసే నాకు ఇంకో దిక్కు లేదు అనేది కాదు, అది ఆశ్రయించే ఆశ. కానీ వాక్యము కొరకైన ఆశ, సత్యము కొరకైన ఆశ, ఆయన మనకు నేర్పిస్తుండగా నేర్చుకోవాలనే ఆశ, ఆయనకు ఒక సాక్షిగా జీవించాలనే ఆశ, ఆయనను మనలో నుండి చూపించాలనే ఆశ, ఆ సద్గుణశీలుడు మనలో కనిపించాలనే ఆశ, ఆయన వాక్యము కొరకైన ఆశ. అప్పుడు ఆయన చూడకుండా ఉండడు. నతానీయేలు వెతుకుతున్నవాడు ఈయనే. అందుకేమన్నాడు, నువ్వు నా రాజు. నువ్వేవేవో వెతుకుతున్నావు, ఒకసారి యేసును వెతుకు. యేసునే వెతుకు, ఆయనే దొరుకుతాడు. ఆయన దొరికితే అన్నీ దొరుకుతాయి.